안녕하십니까. 감성공구입니다. 예, 이번 시간에는 다용도 홀더에 대해서 한번 알아보겠습니다. 이제 천장 높은 곳에 뭐 이렇게 작업을 한다거나 뭐 거미줄 제거한다거나 이렇게 할 때 이제 좀 짧죠. 이제 팔이 이제 우리가 짧다 보니까 이제 긴 막대로 이제 여기 보시면 뭐 빗자루나 뭐 이렇게 이제 먼지떨이, 페인트 붓, 뭐 낫 이렇게 연결해서 이제 사용을 하는 겁니다. 그래서 요 두 가지가 이제 타입이 있는데 요거는 이제 직선형 꺾이지가 않죠. 그래서 요거는 각도가 이렇게 꺾입니다. 이렇게. 그래서 요거를 한번 제가 개봉을 해가지고 한번 실제로 한번 그 사용을 한번 해보겠습니다. 이거 딱 보시면, 네, 여기 보시면 여기 나사로 보시면 여기 이제 어떤 그 하고자 하는 그 최종 공구를 여기 딱 꽂으셔가지고 이제 고정을 하면 되겠죠. 네, 그래서 일단은 제가 이제 저기 거미줄을 제거해야 되니까 빗자루를 한번 끼워 보겠습니다. 예, 요거 뭐 지금 사무실에 쓰는 요 그냥 빗자루인데 요 부분을 간단합니다. 요 부분을 이제 넣으셔가지고 그대로 이제 고정을 하면 되거든요. 예. 이 빗자루가 이제 완성이 됐습니다. 이렇게. 그래서 이제 각도가 여기 세 단계가 있습니다. 이렇게 요거를 푸셔가지고 이제 각도를 이제 조정할 수가 있겠죠. 요거를 이제 나비 너트를 이제 풀으셔가지고 여기 너트 볼트가 빠지죠. 그래서 뭐 이 정도 한 45도로 하고 싶다. 그러면 요거를 이제 또 꽂으셔가지고 여기 이제 딱 맞게 이제 하시면 됩니다. 각도가 딱 나비 너트를 딱 고정을 하고 딱 고정이 됐습니다. 이제 그 빗자루가 장착이 됐습니다. 그 다음에 요것만 하면 이제 짧겠죠. 그래서 이제 봉도 따로 팝니다. 봉도 2단짜리, 3단짜리, 1단짜리 이렇게 나오거든요. 그래서 이제 봉도 여기 결합을 한번 해볼게요. 이 봉도 이렇게 있습니다. 봉도 이렇게 있는데 여기 2m 세트 얘가 있고 5m 세트가 따로 있습니다. 그랬고 여기 이제 하단봉, 상단봉, 여기 이제 중간봉이죠. 중간 연결봉입니다. 그래서 중간봉을 계속 끼우면은 계속 더 늘어나겠죠. 막 10m 뭐 이렇게. 그래서 따로 이렇게 사셔가지고 원하는 수치에 맞게 이제 사시면 됩니다. 그래서 그 공장 창고 6m 뭐 천장까지 이제 작업이 가능하게끔 계속 연결하면 됩니다. 그래서 지금 요거를 한 개 뜯어가지고 상단봉 여기요 상단봉에 이제 한번 걸쳐가지고 한번 이제 작업을 한번 해볼게요. 여기 보시면 그대로 여기 클립 여기 이제 딱 연결하시면 됩니다. 이렇게 딱 연결되죠. 딱 고정이 됩니다. 이렇게. 자, 거미줄을 한번 제거를 해볼게요. 사무실에 뭐 거미줄은 워낙 깨끗하게 써가지고 사무실에 거미줄은 없는데 한번 해보겠습니다. 자, 이렇게 이만큼 이렇게 해가지고 이런 식으로 이제 제거를 하면 되겠죠. 작업이라든지 페인트. 요 끝부분이 잘 고정이 됐을까? 이렇게 좀 의심이 갈 수 있는데 이렇게 이제 흔들어 보면은 이렇게 딱 고정이 돼 있죠. 그래서 상당히 견고하다. 그래서 이렇게 지금 1단봉인데 뭐 이렇게 충분히 이렇게 뭐 여러 가지로 이제 뭐 쭉 작업을 할 수가 있습니다. 이렇게 쭉쭉 연결해 가지고 계속 사용하면 되겠죠. 이게 아주 견고하다. 요런 그 홀더가 있다. 오늘은 이런 홀더 기역자 이렇게 꺾이고 각도가 이제 자유자재로 되고 여기에 이제 어떠한 것도 페인트 붓이라든지 낫 뭐 여러 가지로 다 그거를 이제 딱 잡아주는 홀더 역할을 한다. 이렇게 안내 드릴 수가 있겠습니다. 감성공구 끝.